กุณาเจ้า เวลาต้องเต้า ไพร่ถี ลุกเต๊อะปี้น้อง ไม่สะหลี เก็บสุดสะลี ตี้นอนหมอนผ้า นึ่งข้าวเยียะกิ๋น สีฟันล้างหน้า ไปปล่อยเวลาเสี้ยงซ้ำ หน้าตี้ก๋านงานขวายมานักล้ำ จ๋ำเป๋นต้องสู้หยาบไป ฮิหากั๋นไว้มุ่งมั่นด้วยใจ๋ เส้นฝันฝั่งใจ๋ รอเฮาตังหน้า รอเฮาตังหน้า ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ก็ขอเจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติ และฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่ง วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ แล้วยิงสัญญาณไปตามสถานีวิทยุ อันประกอบไปด้วยสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนา FM 96 เมกะเฮิรตซ์ ในส่วนของวิทยุสีขาวเพื่อจาวประชา ในเมตตาอนุเคราะห์ของต้านเจ้าพระครูอภิวัฒนะ ผู้อำนวยการสถานีวิทยุ พร้อมกับต้านผู้อำนวยการสถานีวิทยุต่างๆ อัน สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนเมืองลี้ ออกอากาศตี้วัดพระธาตุเจ้าห้าดวง อำเภอลี้ จังหวัดละปูน ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย กระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางป้อแก่ป้อแคว่นก็ต๋าม ต้านเจ้าวัดครูบาอาจ๋ารย์ นะ บุญได้ฟัง ในส่วนเฉพาะวัดก็ดี ของหมู่บ้าน ต้องขออนุโมทนา กราบขอบพระคุณและขอบคุณกับครูบาอาจ๋ารย์และญาติโยมศรัทธาทุกๆ สถานี มา ณ โอกาสตวย รายการนี้ดำเนินโดยเกล้ากับอัด อิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังซำ ตำบลป่าแดด เมืองจังหวัดเชียงใหม่ เป๋นฐาน ก็ธรรมะแบบปื้นเมือง ปื้นเมืองเหนือ ปื้นบ้าน อู้มาจ๋ามาเตสน์หื้อกับทุกท่าน โดยเบื้องต้นก็ จากนั้นก็จะเป๋นก๋านเตสน์ธรรมแบบปื้นเมือง และต๊ายรายก๋านก็จะเป๋นก๋านเปิดหน้าไมค์อู้จ๋ากั๋นพอแก่เวลาเน่อ ก็ในส่วนตางเฟซบุ๊กสถานีตกธรรมตี้ปรากฏบนจอ ขณะนี้ก็มี โยมแม่หมอมัทนา แม่หมอมัทนา อำพันธ์ แล้วก็โยมวิเชียร ชมภูป้อ ต้านเจ้าอาจ๋ารย์ ต้านเลขานุการ รองเจ้าคณะอำเภอสารภี วัดบวกครกเหนือ ขอถวายก๋านต้อนฮับต้านเน่อ อดเอาเน่อ หันเปิ้นทำก๋านทำงานเหน็ดเหนื่อย ก็เป๋นก๋ำลังใจ๋ พระเจ้าพระสงฆ์เฮาทำก๋านทำงานกั๋น นี่ได้ฮู้ตุ๊ลุงก็เพราะดูในเฟซในไลน์ ติดต๋ามข่าวสารเปิ้น ก็ขอเป๋นก๋ำลังใจ๋หื้อต้านเลขาตวยเน่อ ต๋อนนี้ตางในเฟซก็เริ่มไหล บางท่านไป มันมีอยู่สองตี้ แต่ก่อนนั้นอยู่ตี้เฟซบุ๊กของวัดเน่อ ต๋อนนี้เข้าไปสู่ตี้เพจของวัด เพจนี่บ่ใจ้เพจผีนะ เพจคือช่องทางประจ๋ำของตางวัดตี้ได้จัดสร้างจัดทำช่องก๋านเผยแผ่ธรรม โดยใจ๊จื้อว่าสถานีมรดกธรรม ใผฟังอยู่ ใค่หันก็เข้าไปได้ พิมพ์จื้อแล้วก็กดเข้าไปตี้สถานีมรดกธรรม ก็จะได้ยินทั้งเสียง ได้หันตึงโต นี่เวลานี้ 6 โมง 10 กว่านาทีแล้วเน่อ ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ตื่นกั๋นได้ ลุกกั๋นได้เน่อ ต๋อนนี้ยายเพลินเพื่อนเกษตรเข้ามาแล้ว กดแชร์กั๋นตวยเน่อ จะไปผ่อก็บ่ได้ตั๋วเก่านะ สระแอ ชอ รอเรือ ไม้การันต์ อ่านว่าแชร์ เอามือไปจี้ตี้หั้นปุ๊บ มันก็จะแชร์ไปในกลุ่มของ ก็จะได้หัน ได้ชม ได้ผ่อกั๋นตวย ก็เป๋นก๋านเผยแผ่ธรรมร่วมกั๋น ถ้าเฮาฟังคนเดียว หันคนเดียวเน่อ บ่ว่าจะเป๋นป้ออี่แม่ แม่อุ๊ย ปี้ป้าอาวอาตี้เข้ามาตางเฟซบุ๊กนะ ขอเมตต๋าได้กดแชร์ กดไลก์กั๋นไปตวย ก็จะนำปาหื้อกลุ่มเปื้อนๆ เฮาได้ฟังน้ำฟังธรรมกั๋นตวย เอาละเนาะ ฟังน้ำฟังธรรมกั๋นเหียก่อน กำเดียวเฮาก้อยมาอู้มาจ๋ากั๋น ภาษาหน้าไมค์ 4-5 นาที วันนี้วันปุ๊ดก็ต้องเปลี่ยนจากสุวรรณพรหมมา มาเป๋นแถมเรื่อง วันนี้เอาอทินนบุพกถามาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง เกี่ยวกับเรื่องก๋านทำบุญด้วยใจ๋ผ่องใส ดีกว่าก๋านทำบุญด้วยจิตใจ๋อันเศร้าหมอง บุญจะเกิดขึ้นได้ เฮาจะต้องมีจิตใจ๋อันบริสุทธิ์ อย่างตี้ตุ๊ลุงก็ดี ครูบาอาจ๋ารย์ก็ดี ได้บอกได้กล่าวไปเน่อ ต้องทำด้วยจิตใจ๋อันบริสุทธิ์ผุดผ่องก่อนตี้จะทำ ขณะตี้ทำ ก่อนทำจิตใจ๋เฮาก็ต้องผ่องใส ขณะตี้ทำจิตใจ๋เฮาก็เบิกบาน ทำแล้วเฮาก็โมทนาสาธุ นี่บุญถึงจะเกิด ใจ๋หงุดหงิด ทำตวยจ่มตวยเดือดตวย บุญกุศลเกิดขึ้นบ่เต๋มร้อย ถ้าเป๋นไปได้ก็บ่ต้องทำ เนี่ย ตุ๊ลุงบอกเยียะ ตุ๊ลุงว่าปะเล่ยบ่ง้อศรัทธา ไม่ใช่ไม่ง้อ แต่จิตใจ๋เฮาบ่เต๋ม จิตใจ๋เฮาบ่อยากจะทำก็บ่ต้องทำ บุญเปิ้นบ่ได้บังคับ เฮาจะต้องทำด้วยจิตใจ๋อันบริสุทธิ์ เหมือนอย่างเฮาบ่อยากกิ๋นข้าวอะ เปิ้นมาจ๋ำเฮาไปกิ๋นก็มันบ่อยากอะ เหมือนเดียวกั๋น ทำบุญสุนตานถ้าบ่อยากทำ ทำด้วยกุศล ทำด้วยจิตใจ๋อันตี้มีเศร้าหมอง อันน่ะบุญมันบ่เต๋มร้อย ฉะนั้นฟังธรรมในเรื่องนี้แล้ว ก็ลองเก็บไปกึ๊ดพิจารณาผ่อเน่อ อทินนะบุพพกะ ก๋านทำบุญด้วยใจ๋ผ่องใส ดีกว่าทำด้วยใจ๋เศร้าหมอง เรื่องราวจักเป๋นจาใด เจิญทุกท่านติดต๋ามสดับฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา สาวัตถิยัง วิหะรันโต มัททะกุณฑลี อะรัมภะกะเถสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า วิหะรันโต พงสำราญยังอยู่ สาวัตถิยัง ในเมืองสาวัตถี อะรัมภะ พระก็ปรารภมัททะกุณฑลี อันยังมี มัททะกุณฑลี กะเถสิ จึงสำแดงไว้ อิมัง ธัมมะเตสะนัง ยังธรรมเตสนาอันนี้ว่า มโนปุพพังคะมา ดังนี้เป๋นเก๊า ขอหนุ่มเฒ่าหญิงจาย แป๋งใจ๋ผายจื้นจ้อย ตวยต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะ เอโก พราหมโณ ยังมีพราหมณ์ผู้นึ่งไส้ อยู่เมืองใหญ่สาวัตถี เข้าของมีนักโสด 60 โกฏิเป๋นตรา ว่าพราหมณ์นี้เล่าจักมั่งเต้านำ มีเงินทำคำหลายแหล่ บ่เกยแผ่เตตาน แก่คนผานยากไร้ บ่กิ๋นใจ๊อันใด นุ่งผ้าใบหมองเก่า กิ๋นแต่ข้าวได้ๆ คนตังหลายน้อยใหญ่จึงได้ ใส่จื้อว่าอทินนาบุพพกะ ว่าอั้น เหตุว่าพราหมณ์นั้นมูลมี เป๋นเศรษฐีเสียเปล่า มูลมั่งเต้าเสียดาย บ่กึ๊ดวันต๋าย โมยมอด บ่กึ๊ดฮอดตางบุญ บ่กึ๊ดหนุนจักสร้างหื้อได้กว้างยาวไป ดังนี้เปื้ออันอทินนาบุพพกะนี้ไส้ ยังมีฮูปคิงผายองอาจ เศรษฐีนี้นาใฝ่หอยฮักลูกน้อย บุญจูใคร่ได้ตุ้มหมู่หื้อลูก กึ๊ดถ้วนถูกยาวไกล ว่ากั๋นจักไปกล่าวอ้างหื้อหมู่จ้างเขาแป๋ง ก็กั๋วเอาก้าแป๋งละแล กั๋วเขาแม่บังอาจ ลักเอาคำก้ากั๋นน้ำหนักหลาก มีหากมีสาม ตุ้มหูงามผ่อง เอากั๋นแป๋งแล้ว ว่าเตียงหล่อ 2 บาทเป๋นไม้ บาทนึ่งหายกว่าจ้อย มันกึ๊ดคะค้อยไปมา ก็เอาคำขามา ก็เอาคำขามาตี๋ปอกเกลี้ยงดีสักหน่อย หื้อใส่หื้อลูกน้อยสองหู ตุ้มหูจูบ่เศร้า เหตุว่าเจ้าหนอดเนานั้นใส่ ใส่ตุ้มหูเกลี้ยงไว้ดีงาม จึงซื่อใสจื้อนามจื้อซอย ว่าเจ้าหน่อน้อยมัทธกุณฑี เปื้ออั้นแลนา แต่นั้นไปไปนา เจ้าหน่อลามัท จ๋ำเริญเดชะใจ๋ ขึ้นใหญ่เหลียวปัน ปี๋เดือนวันปันจอด ต่อเต้าฮอด 13 ปี๋ กำปะมีไม้มาดเป๋นพยาธิ ผอมเหลืองวรรณะบ่เรืองดังเก่า เนาผู้เป๋นแม่ก็กล่าวแก่ยังพราหมณ์ว่า สังบ่ไปสวามผ่อดูลูก พยาธิหูแหว่ง ควรแสวงเตียวไต่หาหมอน้อยใหญ่มาเยียวยา หื้อบุตราลูกน้อยได้กลาดกลอย ปัญหานั้นจะตี้นั้น มันก็มากึ๊ดถี่อำนาจ ว่ากั๋นกูหาหมอมาหนุ่มเฒ่า มายาลูกเต้าสายใจ๋ มันก็หมอมีจักกล่าวเรียกเอาก้ายายา จักเสียเงินคำปางเป่า แถมประก๋านนึ่งเล่า ฮู้หมอมันเตี้ยงตู่เป๋นหมาย พยาธิหลายมีน้อย ก็กล่าวถ้อยกำดี ว่าเปว่าเปียธิมีหลายหลาก จักเสียก้านำนา บาทหลวงพยาธิตั๋วเหลือง กั๋วจักเปืองเงินคำ มันก็แนะนำกึ๊ดได้ รีบเตียวไต่ไปหา ยังหมอยาผู้นึ่ง เป๋นกำงามบ่เศร้า ว่าดูราหมอเจ้าใหญ่ฮู้แจ้งไขว่ โอสถา ขอคุณนาโอกาสบอกยาพยาธิตั๋วเหลือง บ่เรือง บ่เรืองไม่เดือดร้อนเปียที่เกิดในต๋น จุมมาหรือจุมหมู่คนหนุ่มเฒ่า ได้ไม่เอาเครื่องขี ปู่เศรษฐีใจ๋ถอยแสงกล่าวถ้อยกำงาม ขอหมอขานตี้บอกหื้อฮู้มอกตั๋วยา อันว่าหมอนั้นนาสักสวาดฮู้ฉลาด ต๋นหยาบจ๊ากลัวเสียงก้า อย่ายำแสงไขกำ ยากูเฮียนมาลำบากอดตุ๊กข์ยากนานำ เสียเงินคำหลายแหล่ จึงกล่าวแก่หลวงพรางเป๋นกำงาม จี๊บอกผิดมอกตั๋วยา พราหมณาผู้ใบ้คะนิงไขว้ในใจ๋ว่า พญาใจ๋จะฮู้ลวกกว่าเนื้อ รีบถอยโหน บอกเล่าลาหมอนั้นเล่าคืนสู่ตี้อยู่เกหา รีบหาหมอบอกเอายาผิดมอกนั้นใส่หื้อลูกไท้มีแลนา เจ้า กิ๋นยาบ่ดีผิดมอก พยาธิซ้ำมาปอก เลือดไหลปรามคะนิง ไม้ขวาดฮู้ ก็รีบฟั่งไปสู่หมอยา แถมพระกะแถมผู้นึ่งนา บอกเล่าหื้อฮู้เก๊าความใน หมอเลวไวมาสู่ยังตี้อยู่วัด ก็ฮู้ดีถ้วนถี่ว่าพยาธินี้หนักหลาย จักเถิงต๋ายบ่คลาด แม่นต้าวราชอินตา จักหาจักมายานั้นใส่ ได้ดีหลี จึงไขว่าตี้กล่าวอู้หื้อพราหมณ์ฮู้ขียา ก่อนไขจะกล่าวแล้วก็รีบกราดแกล้วบ่จ๊า สะปายถุงกว่าหนีไปก็มิหันแลนา ตี้นั้นพราหมณ์บัดนาขวาดฮู้ ว่าเจ้ากลิ่นกูจายเดียว อันเป๋นเกลียวจ่องหอย เตี้ยงกราดกรอย วำวายคะนิงบ่าย กึ๊ดไขว้กลัวคนน้อยใหญ่เล็งหัน เข้าของมันมวลหมู่อันมีอยู่เกหา จึงอุ้มบุตตาหน่อไท้มานอนไว้ตังนอกตี้ข้างขอกจานเฮือนก็มิหันแลนา อะถะโข ภะคะวา ในกาละนั้นพระตี้ไวสัพพัญญู ตนเป๋นครูแก่โลก ดับตุ๊กข์โศกเคืองกา ยามร้อยตรีดาเสียงขอด พระก็ตอดมัคคญาณ ดูสงสารโลกไตตังตี้ ก็หันอุปนิสัยผาเสริฐบังผากฏเกิดในญาณ ว่าเจ้ากุมารน้อยอ่อนบุญปางก่อนมีหลาย ก๋านเฮาผาเป๋นดีเถิด โสดาปัตติผละ มีวิเศษป๊นจากเขตอบายแลนา ก๋านร้อยตรีแจ้งแล้วพระต๋น องค์ญาปริวารมวลหมู่ บิณฑบาตอยู่ต๋ามราย ได้ผันผายเตียวไต่ไปฮอดเวียงใหญ่สาวัตถี ฮอดบ้านพราหมณ์บัดนี้ ตี้หันพระเจื้องจั้นศรัทธา ฮู้ว่าเจ้าบุญนาหนอดลาเบนเข้าไปใน จักเยียะสันใดนั้นไส้ หื้อเจ้าหน่อไท้เล็งหัน พระจอมทันต๋นวิเศษ ฮู้แจ้งเจตดีหลี จึ่งเปล่งรัศมีใสส่องเข้าสู่จ้องเฮือนพราหมณ์ รัศส่องตอดส่องไปฮอดตัน เจ้าบุญนา มัตตกุณฑลี ปีติบ่เศร้าไหว้พระพุทธเจ้าศรัทธา พิจารณาดูเหตุก็ฮู้แจ้งเจตในใจ๋ว่าเฮานี้อาศัยมาเกิดกับป้อผู้ไม่เดือดกาลี เข้าของมีหลายหลาก ลำบากปุนกั๋นว่าป้อยทะนีนำนา จักหาหมอมาผ่อคอย ก็กั๋วเข้าของกร้อยวำวาย อันว่าคนยิ่งจ๋ำไว้ ตันตอบสายหื้อได้ฮ้ายและดี เตี้ยงต๋ายหนี จุผู้บ่เว้นกู้ตั๋วต๋น เฮาได้ธาตุลนไม่หมาด บ่มีโอกาสฟังธรรม จักหื้อตานนำได้แล้ว จักกระตำใจ๋ผ่องแผ้วยินดี มัทธกุณฑีหนอนาเอา ก็กึ๊ดเถิงคุณพระเจ้าศรัทธา พระพุทธาขวาดฮู้ว่าเจ้ากลิ่นกู้มีใจ๋ศรัทธาในจมจื้นปีติ ตื่นยินดี พระจึงหนีบ่ายหน้าไปสู่ป่าเจ ลูกพราหมณ์นั้นเล่ากว่ากั๋น พระพุทธไปก็เสี้ยงใจ๋กราบรากต๋ายละจากเมืองคน ได้เอาต๋นไปเกิดเป๋นเตวบุตรเมืองสวรรค์ ดังหลับฝันแล้วตื่นก็มีแลนา โส พราหมโณ อันว่าพราหมณ์นั้นเล่ากั๋นลูกเต้ามันต๋ายตุ๊กข์โศกหลายเอามาอาย ร้องร่ำไห้คืนวัน แล้วเอาลูกมันหนอลาไปฝังตี้ป่าจ๊าดง ส่วนมุต๋าน้อยนะ ผู้พา ว่าป้อต๋นโศกราอยู่บ่จ๊าตึงวัน คะนิ้งหันขวาดฮู้ก็ลงมาสู่เมืองคน แถลงต๋นดัง ดังเจ้ามัทธกุณฑี แล้วยะโสภีฮ้องไห้บ่ไกลไกลปิตา ส่วนพราหมณ์นั้น พราหมณานั้น ลูกน้อยกลอยจะถามว่าเจ้าต๋นน้ำหนอดเนาสังมาเหมือนลูก เจ้าโศกาล่ำลองตุ๊กข์โศกต้องเคืองขี ประสงค์มีใคร่ได้หรือมักใฝ่สังจา เตวบุตราต๋นวิ บอกเหตุกำงาม ว่าดูราพราหมณ์ผู้เฒ่า อันว่ารถข้านี้ เป๋นรถคำจื้นจ้อย ล้อกลาดกล้อยหายหนี หากั๋นบ่ได้ดังหมาย ข้าเตียงต๋ายม้วยมอด อยู่บ่รอดยาวไปแลนา ตี้นั้น ไผว่าล้อเจ้ายอดซอยบุญนา แป๋งด้วยคำมุนาฏแก้วก็อาจสังจา แสวงหาได้สมดังใฝ่กิตนา เตวบุตราหนอดเนา ในต๋นว่ายามเฮาอยู่เมืองคน น้อยหนอ น้อยหนอ หนอ ไทยหนอ น้อยน้อยยังถี่ถ้อยเป๋นไม้ กั๋นลูกหลายพรากหน้าหันเฮากว่าหน้าดำ แสงจักแป๋งล้อคำตังกู เฮาจักขู่ข่มแป๊ หื้อได้แก้ปัญหา เตวดายอดซอย ก็แสงถ้อยกล่าวกำงามว่า ดูราพราหมณ์เหย ป้อเจ้าอันว่าข้านี้เล่าอยากได้พระอาทิตย์พระจันทร์ไว้ตังกู้ มาแป๋งล้ออยู่หั้นไส้ หื้อผากฏไกลโลกลา เหตุรถข้าหน้านำเป๋นรถคำจื้นจอย จักงามบ่น้อยหน้านำแลนา ตัง สุตวา พราหมณ์ได้ยินกำ ไม่อาจ โต้ษตนมีนักโสด หันโต้ษในต๋น โต้ษของต๋น หันเป๋นหมื่นเป๋นปัน จึงใค่ปันบ่เจ้านอน เตวบุตตา ว่าเจ้าสังปะลามา ง่าวใบ้คนโลกใต้เตียวดิน บ่เกิน อันจักจิตบ่อนใค่พระติด หมายเกิดแล้วต๋ายหลาย ยังบ่อาจได้มาแลนา นิทธิตัง ขีญาเศษ จ๋าฮ้องเหตุธรรมเตสนา ทินนะบุพกะกถาผูก และต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ วันนี้ฟังธรรมเตสนา ในเรื่องของการทำบุญด้วยจิตใจ๋อันผ่องใสบริสุทธิ์ ดีกว่าการทำด้วยจิตด้วยใจ๋อันเศร้าหมอง อทินนะบุพกะ จะนำมาเตสน์เตสนาหื้อฟังปนไปกั๋นต๋อนนึ่งเนาะ เนื่องจะน้อยเพียงแค่ชั่วโมง เพื่อได้สรุป เพื่อตี้จะได้เอ่ยได้จ๋ากั๋น เพราะฉะนั้นก็แถมต๋อนก็ฟังต่อในวันเสาร์ เรื่องบุพกะ ได้ย้อนกล่าวไว้ในสมัยตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮายังทรงพระ เมืองสาวัตถี ขณะนั้นก็ได้ยกเอาเรื่องราวของมัทธกุณฑลีขึ้นมาเป๋นต้นเตสน์เตสนา ก็ได้กล่าวว่า ในสมัยพราหมณ์คนนี้อยู่ตี้เมืองสาวัตถี แล้วก็เป๋นคนตี้มีเข้าของ อู้ภาษาเฮาบ่าเดี่ยวก็คือเป๋นเศรษฐี เป๋นคนมั่งคนมี เป๋นคนร่ำคนรวยเต๊อะ จื้อว่า อทินนะบุพกะ อทินนะบุพกะนี้เป๋นผู้ตี้มีทรัพย์สินเงินทองนัก แต่ มีแต่ ขี้ตระหนี่ขี้เหนียว อย่างตี้เกยได้ยินตี้ได้อู้ฟังน่ะ อยู่ไปกิ๋นไป กิ๋นอันของตี้ มีหยังเดีย กิ๋นประทังจีวิตไปเต๊อะ แล้วก็มีลูก เศรษฐีคนนี้นะ อทินนะบุพกะเนี่ย มีลูกคนนึ่งเป๋นป้อจาย โอ้ ใค่เอาจี้หู จี้หูหรือตุ้มหูเนี่ย เอามาใส่หื้อลูก จะไปจ้างช่าง ก็กึ๊ดไปสะปะ กั๋วเปิ้นแม็ด กั๋วเปิ้นลักเอาคำ สมมุติว่าเอาไป 3 บาทนี่เนาะ กั๋วช่างลักไว้เหียบ้าน เอาแป๋งหื้อ 2 บาท กั๋วว่าบ่ได้เต๋ม กึ๊ดไปกึ๊ดมาก็เลยเอาคำ เอาทองคำเนี่ย มาตี๋มาแป๋งคนเดียว ขัดปุ้นขัดเป๊ะ แป๋งเป๋นจี้หู ใส่ไปต๋ามนั้น แล้วก็เลยใส่จื้อลูกต๋ามตี้จี้หูตี้ใส่นั้นว่า มัทธกุณฑลี อยู่ตวยกั๋นมา จ๋นเติบใหญ่ขึ้นมา อายุได้รอดประมาณ 10 กว่าปี๋ โอ้ ก๋รรมก็มาฮอดมาเติงลูก บ่ค่อยสบาย เมียก็มาบอกหื้อไปผ่อ สู ลูกบ่สบายฮะ ย่อมไปสุบไปซวามผ่อพ่อง อทินนะบุพกะก็ไปหยุบไปซวามผ่อ เออ มันบ่สบายแต๊ลูก แล้วจะไปเซาะหาหมอตี้ไหน จะไปหาหมอเน่อ ก็กั๋วเปิ้นจะเอาก้าหมอแปง กั๋วก้าโฮงยาแปง ก้ายุกก้ายาแปง บ่ไป เลยนึกว่าตั๋วฉลาดก้า แอ่ว แต่ว่า เอ๊ะ ป้อหมอ คนเป๋น เอายาหยังมีพ่องหา แต๊ๆ ใค่ไปขอตั๋วยาของเปิ้น ของเปิ้นว่า ปู่นี้ได้มาดีดูนี่ มาตั๋วยา เปิ้นก็เลยบอกตั๋วยาตี้ผิดๆ ไปหื้อ แต่บ่ใจ้ต๋ายนะ บอกผิดๆ ไป บอกเฉียดไป เอาไปหื้อ เอาไปต้มกิ๋น เอาไปเซาะต๋ามตี้ กำเมืองเฮาไปฮิบยาต๋ามตี้หมอเปิ้นบอกหื้อ เอาต้มหื้อลูกกิ๋น ก็บ่หาย จ๋นสุดท้าย ลูกก็จะต๋ายไป เกือบจะต๋ายเต๊อะ บ่ใจ้ว่าต๋าย แต่เกือบจะต๋าย พอดีด้วยบุญบารมีของลูก พุทธเจ้าก็ส่องฮู้เล็งหันด้วยญาณของเปิ้นว่าบุคคลผู้นี้เป๋นผู้มีบุญ ควรตี้จะได้รับก๋านโปรดด้วยโผหาย เปิ้นก็ไปบิณฑบาตใก้ๆ บ้านของปู่เศรษฐีคิจิเนี่ย มัทธกุณฑี ลูกพราหมณ์บ่สบายนอน บิ่นหน้าเข้าตังในจ๊อกเนี่ย ในฝา เปิ้นบ่ฮู้บ่หันก็จะบังเกิดประโยชน์ กึ๊ดไปกึ๊ดมาก็เลยเปล่งพระรัศมี แสงสว่างจ้าสว่างไสวไป พดเข้าไปในบ้านเศรษฐี มัทธกุณฑีนอนบิ่นหน้าไป แสงขึ้น โอ้โห ได้แล้วก็อิ่มเอิบ บุญบารมี นึกเถิงคุณพระปุณเจ้ากำนั้น ลวด ม้วยมรณัง ก็ต๋ายไปปู๊น ไปเกิดเป๋นเทพบุตร อยู่บนสรวงสวรรค์จั๊นฟ้า ป้อก็กึ๊ดเติงหา กึ๊ดเติงหา ลูกก็กึ๊ดว่า เออ ป้อมาเศร้ามาซ้อย เนี่ย เศร้าซ้อยบ่าเดี่ยวก็ ถ้าเป๋นสละสตางค์เอาลูกไปโฮงยาเหียหน่อย มันก็หาย นี่บ่ไป ไปเซาะหายานี่ ฮู้มาหื้อกิ๋น สุดท้าย ก็เลยแถลงเปรตลงมา เหมือนกับเศรษฐี ปีติ ละอ่อน ว่า ฮ้อยใหญ่ๆ รถข้านี่เป๋นรถตี้ทำด้วยเงินด้วยคำ บัดนี้ล้อมันหลุ มันหลุ แล้วจะแป๋งก็บ่ได้ แล้วจะหื้อจะใด เศรษฐีนั้นก็ถาม ปู๊น ต้องเดือนเอาตะวัน หรือว่าพระจันทร์พระอาทิตย์เอามาแป๋งล้อ เศรษฐีกิ๋นแต่ว่ามันจะใจ๋ดี โขดถ้าบ้านเฮาแบบป้อยังสอนก้าเนาะ จะว่าภาษาบ้านเฮา ใผไปเอามาหื้อ เอาเดือนตะวัน เอาเดือน เอาดาว เอาพระจันทร์ เอาตะวันบ่มาแป๋ง มันไปมีบ้านมีเมืองตี้ไหน เนี่ย โขดขึ้น วันนี้มาเถิงตั๊ดตี้นี่ก่อนเนาะ เดี๋ยวก้อยฟังกั๋นต่อ ก็เดี๋ยวเปิ้นว่าเรื่องชวนติดตาม ถ้าสรุปโละโละโละก่อนนั้นก็เดี๋ยวจะบ่ฮู้ ก้อยฟังไป ละครก็ อย่างเฮาดูหนังนะ จบมอกม่วน เออ มัน วันไป อันเนี้ย โอ้ จะไปคิจิ สิจิสตางค์ไว้ สุดท้ายมาเอี้ยฮะ มาเสียใจ๋มาลูนก็บ่ได้ ไปยาเหีย เอาไปโฮงยาเหีย ก็หายละลูกอะ ก็เป๋นคนต่อไป อย่างบ่าเดี่ยวเนี่ย บ่าฮ้ายบ่ดีคนเฮานะ ส่วนมากนะ คิจิ หิสตางค์ ตางค์มี จะไปยาตั๋วเก่า ก็ยังคิจิอยู่ เออ มันยังมาเสี้ยงนัก ก็จะเอาไว้เยียะหยังอะ เป๋นดีใค่ถาม บางพ่องบางคนก็ อัน หันแก่ 30 บาทฮักษาทุกโรค เป๋นอย่างน้อยก็ลอ ก็จะใจ๊บัตร 30 บาท เออ อันนั้นน่ะ ถ้าจะจี่อย่างเดียวนั่นน่ะ เปิ้นว่า 30 บาทต๋ายทุกโรค เฮีย อันนี้อู้เล่นบ่ได้เนาะ จะไปรอ ปอมีสตางค์ก็ไป ฮิไว้หยัง เปิ้นเอาว่าแบ่งไว้เป๋นส่วนเป๋นส่วน เอาไว้ยาตั๋วเก่า เอาไว้กิ๋น ไว้ตาน ไว้ใจ๊หนี้เก่า เอาขว้างลงเหว ก็บอก ฟัง แต่ไม่เอาไปปฏิบัติ เนี่ย ปู่เศรษฐีนะมันขี้จิ๊ เพราะฉะนั้น แบ่งไปกิ๋นไปตานไปเน่อ ก็บ่ใจ้ว่าเคาะคอตานนะ ก็ตานไป ถ้ามันบ่หนักหนาสาหัส มันบ่เดือดร้อน คืออู้ง่ายๆ อย่างตี้บอกตะเกียะ ทำแล้วเฮาสบายใจ๋ จิตใจ๋เฮาเบิกบาน อันนั้นแหละบุญเกิดขึ้น แต่ทำแล้วบ่สบายใจ๋ ทำแล้วตุ๊กใจ๋ หรือบ่อยากจะทำ ก็ไม่ต้องทำ ตุ๊ลุงเน้นอยู่เสมอ บอกอยู่ตลอด แม้แต่ตุ๊ลุงประกาศประชาสัมพันธ์หยังไปก็เหมือนกั๋น บ่ได้บังคับ ครูบาอาจ๋ารย์ตนอื่นเปิ้นก็บ่ได้บังคับ อย่างสถานีเนี่ย บางพ่อง โอ้ สถานีตุ๊ลุงตุ๊เจ้าต๋นใดก็มีก้าบอกบุญ บอกบุญ บุญอย่างปะล้ำปะเหลือ เปิ้นบ่ได้บังคับลูก เฮาใค่ทำก็ทำ เฮาบ่ทำ ใผก็บ่จะเข ตุ๊ลุงวังสิงห์คำก็บ่เกยไปเขใผ ครูบาอาจ๋ารย์ตี้เปิ้นออกเปิ้นก็บ่เข เปิ้นก็บอกไป แล้วแต่บุญ ถ้าเฮากึ๊ดว่า เออ มันเป๋นบุญ เฮาได้สุขใจ๋ ทำไป แต่ถ้าว่า เออ กูบ่ทำอะ เบิดกะนึ่ง เบิดกะนึ่ง ใผก็ตึงว่าอย่างหื้อ เก็บ อย่าไปว่าหันเปิ้นฮอมกั๋น เฮาใค่ฮอม แล้วก็ทำด้วยจิตใจ๋เฮาบริสุทธิ์ อันนั้นแหละบาป ก็ฝากไว้เน่อ เดี๋ยวก้อยติดต๋ามต่อไป แล้วตุ๊ลุงจะไปสรุปหื้อฟังในต๋อนตี้มันจบรายก๋านก่อน เวลาก็ไปโวย ต๋อนนี้ตางสถานีมรดกธรรมไปจอดอยู่ตี้โยมณภัทร ประภาวริศ จักดักจื้อกืออยู่หั้นละ ไปตางอื่นละ ไม่มีใครเข้ามา ก็ขอขอบคุณอนุโมทนาเนาะ ก่อนตี้เฮาจะเปิดหน้าไมค์อู้จ๋ากับญาติโยมศรัทธา ก็ขอบคุณกับโยมอัศวิน เบญจครณี ถ้าอ่านผิดสุมาเนาะ โยมบ่เขียนวัด โยมอนง โยมถะเกิงเดช ร่วมโมทนาบุญปิดทองพระเจ้า 1,000 บาท โยมมาลัย ปิยศทิพย์นะ อันนี้เขียนอย่างนี้นี่ ปอปลาสระอิ ยอยักษ์ สอคอ สอคอสลา ปิยศทิพย์ บ้านใหม่หัวดง ตำบลสันทะ อำเภอนาน้อย จังหวัดน่าน ลุกน่านมานะ มาตาน วันนั้นลงรถเก๋งมา แต่ตุ๊ลุงก็ยืนหั้นน่ะ เปิ้นก็บ่ว่าใย ถามว่าลุกไปจากไหน เปิ้นเป๋นไทย อู้ไทยละ มาไหว้พระค่ะ ก็เจิญบนโบสถ์นะโยมนะ แล้วจะปิ๊กเปิ้นเอาสตางค์ฝากโยมเจ้าหน้าที่ ถวายกัณฑ์เทศน์ 100 บาท ก็ต้องขอสุมาเน่อ บ่ใจ้ตุ๊ลุงเอนนะ ตุ๊ลุงถามแล้ว ถ้าเปิ้นถาม ตุ๊ลุงต๋นตี้เตศน์ตี้ไหนฮะ ข้าเจ้าอยู่น่านเน่อ มาไหว้มาสา เฮาก็จะได้ปฏิสันถาร บ่ใจ้ว่าบ่มาปฏิสันถารนะ บางครั้งก็หน้าแตกนะ ตั้งแต่โยมลงรถมาเป๋นปุ๊กเป๋นหมู่ เฮาก็กั๋วว่า คนเฒ่าคนแก่อุตส่าห์ลุกตี้อื่นมาเนาะ ลงไปถามจัดดี ลุกตี้ไหน ตังใดมา ไปอย่างใดจ๊า อันมาไหว้พระเจ้า อันก็เจิญบนวิหาร ถ้าเป๋นแฟนคลับแต๊ๆ เปิ้นถาม ตุ๊ลุงอยู่ก่อ เอง อันนั้นนี่แฟนคลับ ถ้าเปิ้นมาแอ่ว เปิ้นก็มาไหว้พระเจ้า อันนี้ก็อนุโมทนาขอบคุณ แต่ขอบคุณแม่จันเป็ง ปิงพยอม วังสิงห์คำ ทำบุญปิดทองพระเจ้า 500 บาท โยมปี้มาลี สิงโต ร่วมปิดทอง 200 บาท ป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง ร่วมปิดทอง 500 บาท โยมวันเพ็ญ กันทวงศ์ ปิดทองพระเจ้า 100 บาท แม่จันทิพย์ คำมูล บ้านปากคลอง สารภี ร่วมทำบุญ 300 บาท แล้วก็มีเด็กหญิงวรรณสิการ กันทวงศ์ หรือน้องบีดา ร่วมทำบุญ 200 บาท ตะวานี้มาตางโทรศัพท์ เดี๋ยวก่อนเนาะ ตุ๊ลุงจั้งลืมนะ ตางโทรศัพท์ ป้อฉลอง แม่ยุพิน อินตะโสม ร้องก่องเข้า 300 บาท แม่ขันแก้ว อินตะโสม 200 บาท แม่เสงี่ยม ธาตุอินจันทร์ 300 บาท โยมณรงค์ โยมสิริพร ทุดี สีบัวเงิน ซอย 4 200 บาท แล้วก็มีห้องไผ่แหม ถ้ามันบ่ได้ยินก็รอวันต่อไปเนาะ มันมีหลายตี้ แต่ตุ๊ลุงจดไว้แล้วก็ลืมก็มี หรือจะทวงตางหลังไมค์ก็ได้ เอาละเนาะ เวลาก็ไปเรื่อยๆ เดี๋ยวจะบ่ได้อู้กั๋นดี วันนี้สถานีเหลือเวลาเนี่ยประมาณ 5 นาที ก็จะได้เปิดหน้าไมค์อู้จ๋า โอ้โห หม้อ อ้าว เจริญปอน ครับ ไหว้สาครับ ครับ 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 อ้าว ว่า เป๋นก๋ำลังใจ๋ต้านอยู่นะครับ ครับ ติดต๋ามอยู่ครับ เออ อนุโมทนาสาธุกับป้อบุญธรรมเด้อ ครับผม สาธุ ถ้ามีโอกาสจะไปแวะแอ่วหาเน่อ เออ ได้เลย ได้เลยเน่อ ยินดีต้อนรับเน่อ ครับผม สาธุ ครับ อนุโมทนา ขอบคุณโยมบุญธรรม สังคำฟั่น จากเวียงโป่ง ธนวัฒน์ สุสิงห์คำ ครับ มีได้ร่วมได้อีกทองพระเจ้าท่านเนาะ เออ น้อยบอกว่าแล้วแต่บุญบารมีนะครับ เออ เท่าไหร่ก็ได้ เออ ก๋ำลังใจ๋ท่านนะครับ สาธุ นี่เลี้ยงไปไก๋ คนอื่นโทรห้องนะครับ ครับ แบ่งคนน้อยๆ ครับ ไปสาครับ ปี้อ้ายธนวัฒน์ สุสิงห์คำ เน่อ อ้าว ฮัลโหล ไหว้สาเจ้า เออ เจริญปอน ก็ยัน จิเนี่ย ลูก ว่าได้กิ๋น เออ เออ ลูกจะต๋ายก็ไปเซาะยาอยู่เนาะ เออ อันหมอเป๋นเฮงสุดเนาะ น่ะ เปิ้นหื้อคาถาเนี่ย บ่หื้อเสี้ยงแม่ เปิ้นว่าหยุดวะไว้เหตุตวงเลยอะ นาเน่อ เจ้า สาธุ ไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน โอ้ เจ้า นมัส ฟังอยู่ บ่มีหยัง เออ แต่ก็ว่าฟังซ้ำอันบ่ตันเนาะ เออ สาธุ เจ้า ฟังอยู่ บางวันก็แม่น บางวันก็บ่แม่น สาธุ แม่นพ่องก็อดฟังไป ตุ๊ลุงจะปองงเนี่ยมันหลาย อ้าว เจริญ เออ จากตางใดแม่ อยู่เจียง อยู่ลี้ อำเภอลี้ บ้านบวกเจ้า ว่าใด เจ้า ฟังเอาละ สาธุเน่อ เจ้า เจริญปอน เจริญปอน สายต่อ โอ้ หายไปละ เอา เอา เจริญปอน สาธุเจ้า เออ แม่ปานีเจ้า เออ ว่า ว่า แผ่นทอง เจ้า เต้าใด สาธุเจ้า ฮัลโหล โอ้ ก็ว่ามาเลย ฟังอยู่นะ เข้าใจ๋แหละ ฮอม เวลามันไปเรื่อยๆ แผ่นทองเจ้า เออ ฮอมเต้าใด 1,100 แผ่นก่อเจ้า เออ 1,000 ก่อ 100 แผ่น ก็ว่าอย่า 10,000 แผ่น 1,000 ก่อน ไปเรื่อยๆ เออ เออ สาธุ อนุโมทนาเน่อ เจ้า แล้วจะเอาไปถวายเจ้า หยังบ่ต้องฟังก็ได้ สาธุ เจ้า สาธุ เจริญปอน ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล น้อง หมาน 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 ก็ละได้ 100 แผ่น โยมแม่ปราณี ร่วมนะ 1,000 อ้าว เจริญ เออ ว่า เออ ฟังตุ๊ลุงตึงวันตึงวันเนี่ย แต่บ่ได้โทร เออ ได้เจ้า บ่เป๋นหยัง บ่ได้โทร บ่เป๋นหยัง คะแนนฮอม ขันธรรม จังใดก็บ่ได้ตุ๊ลุง นี่หยัง เป๋นคนไข้ติดเตียง เอาไปติด ไปติด ไปติด ไม่อย่างเตียงหั้น เอาจะแรงเซ็ตหน่อย พ่องกับไปติด อย่างเมินกับเตียงหั้น เออ เดี๋ยวจะปื๊ด เออ เจริญปอน เป๋นก๋ำลังใจ๋เน่อ หื้อหอมหายเวยๆ เน่อ เออ บุญฮักษาเน่อ เออ เสี่ยวปะเล่นก้าไข้หัวนี่ก็บ่โต้ษลูกได้ละเน่อแม่ เออ เป๋นหยังว่าแต่บ่ดี ฟังกั๋นไปได้ เจริญปอน ฮัลโหล อ๋อ เคลียร์สาย มันมุนมิบมุนมิบไปละ อ้าว สายว่างละ ต๋อนนี้เคลียร์ละ เหลือเวลาอีก 2 นาทีสุดท้าย เจริญปอน หนาน ตี้ไหนไปเหี่ยวดุ หา หาไว้ แล้วอาจจะอดอนุเวชา เออ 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 เอาว่าเข้าเรื่องเลย เข้าเรื่องเลย สายเยอะวันนี้ เอา ตี้ตุ๊ลุงเทศน์ม่วนนะเนาะ เออ ประโยชน์ดี มี ครับ มีความคิดอ่านดีเนาะ เออ เออ เฮาก็สบายดี บ่มีได้หยัง เอาได้อยู่ ครับ วันนี้เหงาเลย เออ สาธุ สาธุ ครับ เจริญปอน